안녕. 오늘은 무편집본으로 영상을 한번 찍어보려고 합니다. 일단 스킨케어 바르면서 시작할게요. 이제 올리브영 세일 앞두고 제가 최근에 산 것들이랑 그리고 또 선물 받은 것들이 있어요. 신상들. 그래서 뭔가 세일 기간, 세일 전에 빨리 보여드리고 싶은데 또 편집까지 하려면 시간이 너무 오래 걸릴 것 같아가지고 무편집본으로 편하게 한번 찍어보려고 합니다. 저도 이제 받은 것들이어가지고 안 써본 제품들 위주예요. 아니면 또 제가 산 것들. 그래서 같이 사용하면서 어떤지 봐도 너무 좋을 것 같아가지고 켰습니다. 이렇게 발라주고 이 크림 발라줄게요. 이렇게 오늘 약간 수채화 느낌이 났으면 좋겠어서 일부러 옷에 영향을 안 받으려고 이런 화이트 나시를 입고 왔는데 그냥 이렇게만 보니까 좀 안 입은 것 같기도 하고, 근데 오늘 어떤 색감이 나올지 몰라가지고 최대한 옷 컬러에 영향을 안 받고 싶어서 이렇게 시작을 해보겠습니다. 이렇게 해주고요. 그리고 이거 바를 거예요. 투쿠에서 새로 나온 페일 레몬 밀크라는 컬러인데 제가 이거 라벤더 되게 잘 썼잖아요. 근데 이번에 진짜 엄청 오랜만에 새로운 컬러가 나왔더라고요. 그래서 이런 레몬 컬러를 한번 발라보겠습니다. 제가 이거 투쿠 사장님 인스타 팔로우하고 있는데 그분께서 스토리에다가 이거 쓰면 라벤더랑 그 그린 잘 안 나갈 것 같다, 그렇게 생각할 정도로 너무 좋다고 하셨거든요. 그래서 한번 써보겠습니다. 어떨지. 저는 항상 이거 바를 때 그냥 대충 여기 중앙부부터 밀어줍니다. 이렇게 톡톡톡. 이런 톤업되는 베이스는 자칫하면 밀리거나 뜨거나 하거든요. 그래서 톡톡톡톡. 이게 톡톡톡톡인지는 잘 모르겠지만 사실 저는 뭔가 이런 톤업 같은 거 컬러가 여러 개가 막 나오잖아요. 근데 막 얼굴에 올렸을 때 큰 차이가 있는지는 잘 모르겠거든요. 왜냐면 다 톤업 되는 건 다 똑같으니까 그냥 이런 거 바르면 그냥 다크닝이 잘 안 오고 조금 더 색감이 잘 올라온다 정도지, 뭔가 이 컬러에 따라서 뭐가 확실히 다르다 이거는 잘 안 느껴지는 것 같아요, 저한테는. 이렇게 발라줬습니다. 저는 원래 이거 잘 썼어가지고 이 라벤더 컬러를. 이 노랑이 컬러도 마음에 듭니다. 사실 이거 무편집본을 찍고 싶다라고 생각한 게 이거 투쿠에서 나온 블러셔 때문에 찍고 싶다 생각한 거긴 하거든요. 제가 투쿠를 엄청 좋아하잖아요. 그래서 켰습니다.
이렇게 해주고요. 그리고 베이스는 이거 제가 잘 쓰던 거 컨실러가 기획 세트로 나와서 받았어요. 이거를 한번 써보겠습니다. 이렇게 이거 17호를 한번 써볼게요. 근데 이거는 원래 잘 쓰던 거라서 여기 중앙부 발라줄게요. 이제 벌써 이제 올영 세일이라고 진짜 거의 모든 브랜드에서 신상이 나오는 거예요. 색감 신상들 진짜 하나도 빠짐없이 다 나오는 것 같더라고요. 근데 나오는 색감들이 진짜 다 가을 컬러들이어가지고 진짜 너무너무 행복합니다. 제가 또 가을 뮤트잖아요. 아, 이거는 진짜 우리를 위한 계절이 돌아왔다 라는 생각을 했습니다. 그래서 아마 오늘처럼 뽀용뽀용한 거는 마지막까지는 아니고 또 한동안 가을스러운 메이크업이 위주로 올라오지 않을까 싶습니다. 지금은 아직 더워가지고 이제 슬슬 가을이 오고 있는 것 같아요. 이렇게. 그리고 제가 거울을 안 갖고 왔거든요. 거울을 갖고 오도록 하겠습니다. 잠시만요. 그리고 이거. 에휴! 이거 에뛰드 컨실러 팔레트 발라줄게요. 다크서클. 지금 화면에서 어떻게 보일지 모르겠는데 지금 제 피부 상태가 약간 촉촉해요. 좀 촉촉해요, 지금. 그래서 약간 터치할 때마다 약간의 찍힘이 조금씩 생기는 것 같은데 이렇게 됐습니다. 그리고 아이브로우 이거 페리페라 토프 베이지 이걸 발라줄게요. 제가 오늘 평일인데 아침에 몸이 안 좋은 거예요. 어제부터 몸이 안 좋았는데 출근했거든요. 근데 이제 저녁쯤 되니까 점점 안 좋아지더라고요. 그래서 택시 타고 이제 퇴근하고 집에서 쉬고 있었어요. 근데 이제 밤에 계속 아파서 아, 이러다 내일 회사 못 갈 수도 있겠다 싶었는데 아니나 다를까 일어났는데 몸이 안 좋은 거예요. 그래서 아, 오늘 못 가겠다 싶어서 연차를 급하게 쓰고 집에서 쉬었습니다. 그래서 급하게 해야 될 업무들은 집에서 하고 쉬고 있었는데 너무 심심한 거예요. 제가 항상 이제 회사 안 다닐 때도 심심하면 집에서 혼자 화장하고 놀았었거든요.
그래서 써보고 싶었던 화장품들이 많은데 계속 아프고 이래가지고 화장 안 하고 회사 가고 그랬단 말이에요. 그래서 못 썼었어요. 그래서 한번 써보고 싶다라는 생각이 또 한 번 드니까 계속 그 생각만 나서 그냥 카메라를 켜고 이렇게 화장을 하고 있습니다. 이렇게 해줬습니다. 입술이 좀 건조해가지고 아이고 이거 발라줄게요. 바닐라코 립글로스 립오일. 제가 이거 발랐는데 나중에 시간 지나니까 입술 각질 다 올라오더라고요. 이 보습감은 진짜 좋은 것 같아요. 이거를 발라줬습니다. 좀 주변이 시끄럽죠? 저희 동네가 좀 시끄러워요. 그리고 제가 팔레트를 하나 샀거든요. 이거 누그레이 오리진 컬러. 이거 진짜 너무너무 써보고 싶었는데 계속 가격대가 좀 있고 세일을 잘 안 해서 안 샀단 말이에요. 근데 이번엔 무신사 뷰티 세일, 뷰티위크 그거 했을 때 할인을 하더라고요. 그래서 샀습니다. 오리진 컬러. 이거는 신상은 아니긴 한데 저 지금 처음 써보는 거거든요. 그래서 이 베이스 컬러를 발라주겠습니다. 누그레이에서 진짜 오랜만에 신상이 나와요. 블러셔가 총 4컬러가 신상이 나왔는데 전 3컬러를 구매를 했습니다. 컬러도 또 다 제가 좋아하는 차분차분한 컬러들로 나왔더라고요. 또 눈에 뭐가 일어나가지고 상태가 별로 안 좋긴 한데 이 섀도우 자체는 너무 좋습니다. 이렇게 은은하게 깔아줘요. 그리고 이런 뚱뚱한 초말 브러쉬를 한 번 더 깔아줄게요. 이렇게. 그리고 나서 이 음영 컬러를 좀 발라볼까 봐요. 근데 오늘은 블러셔가 포인트여가지고 진하게는 안 넣어주겠습니다. 이렇게
이렇게 했습니다. 엄청 은은하죠? 마음에 듭니다. 저는 이런 데일리한 컬러들 좋아해가지고. 그리고 먼저 이거 뷰러를 찍어줄게요. 이 무편집본을 그냥 메이크업 하시면서 틀어놓고 하시는 분들도 많다고 들었어요. 그래서 좀 어떠한 얘기를 같이 하면서 좋을 것 같다 생각을 했거든요. 그래서 어떤 얘기를 할까 고민을 하다가 이제 제가 지금 화장품 회사에서 일하고 있잖아요. 그 전에 어떤 준비를 했었는지 얘기를 한번 해보면 좋을 것 같다고 생각을 했습니다. 그 이유는 제가 원래 비행 승무원이 꿈이었어가지고 비행 승무원 준비를 했었어요. 근데 지금 최근에 제가 제일 가고 싶었던 항공사 아시아나가 몇 년 만에 공채가 떴다고 뜨는 거예요. 제가 아직 이런 공채 소식을 들을 수 있는 인스타그램이나 뭐 어떤 거든 다 이제 소식을 보고 있거든요. 그래서 아시아나 공채 뜬 거 보자마자 아 이거 면접 봤던 거 얘기해도 재밌겠다 싶어서 한번 얘기를 해보려고 합니다. 이 영상을 보시는 분들 중에 승무원 준비하시는 분들이 계실 수도 있고 아닐 수도 있긴 한데 제가 처음 면접 봤던 첫 회사? 면접 봤던 게 항공사였어가지고 있었던 이야기를 한번 해보겠습니다. 바야흐로 2년 전 제가 이제 졸업 패션쇼를 끝내고 나서 한 학기를 더 다녔어요. 제가 5학년 1학기까지 다녔는데 복수 전공을 하게 돼가지고 이제 그때 이제 막 졸업을 앞두고 있었을 때 항공사 공채가 딱 뜬 걸 봤어요. 제가 이제 그때 막 내가 뭘 하지 고민을 하던 시기에 제가 옛날부터 그 승무원에 대한 꿈이 있었어가지고 한번 이제는 제대로 준비를 해서 봐야 되겠다 생각을 했어요. 근데 딱 뜬 거예요. 제가 엄청 가고 싶었던 데는 아닌데 그래도 대형 항공사가 뜬 거예요. 그때 코로나 이후로 처음 뜨는 항공 공채였어요. 그래서 보자마자 막 심장이 뛰는 거예요. 난 아직 준비가 하나도 안 됐는데 마음을 먹자마자 이렇게 공채가 뜬다고 싶어가지고 그때 제가 토익 점수도 아무것도 없고 그냥 아무런 준비가 되지 않은 상태였거든요. 이제 어차피 졸업 때문에 토익을 따야 되긴 했는데 토익을 아직 따지 않은 상황이었어요. 그래서 급하게 공부도 안 했는데 일단은 점수는 있어야 돼가지고 점수는 있어야 지원이 돼가지고 토익 면접장을 신청하려고 이제 컴퓨터 접수처에 들어갔는데 진짜 다 마감된 거예요. 근데 아니나 다를까 몇 년 만에 뜬 공채여가지고 모든 항공 이제 승준생이라고 하죠. 승무원 준비생들 다 토익 이제 마지막으로 이미 있으신 분들도 이제 너무 오랜만에 뜨는 공채니까 너무 간절할 거 아니에요. 그래서 한 번 더 시험을 보려고 다들 시험장에 접수를 했다고 들었어요. 그 소식을. 왜냐면 그런 얘기들을 이제 인터넷 강사 선생님들 아니면 토익 전문 선생님들이 다 알 정도로 그때 토익 시험장이 진짜 난리가 났었어요. 그 승무원 준비생들이 다 몰려가지고. 그래서 제가 아 이거 포기해야 되나 했는데 포기를 하면 너무 후회할 것 같은 거예요. 공부도 안 했는데 그냥 지원이라도 해보고 싶다라는 생각에 그때 여기 제가 살고 있는 데에서 3-4시간을 차 타고 가야 되는 거기 접수장이 한두 군데가 남아있었어요. 그래서 거기를 접수를 했어요. 진짜 지금 생각해보면 진짜 엄청난 열정이었죠. 그래서 접수를 하고 남자친구가 태워다 주겠다
처음에는 저 혼자 기차 타고 내려가려고 했는데 이제 저희 교회 선생님 분께서 자동차 해줄 테니까 미리 안전하게 데려다 주고 와라 해가지고 오빠가 이제 몇 시간에 걸쳐서 저를 거기까지 데려다 준 거죠. 그래서 진짜 생판 모르는 대학교에 가서 시험을 보고 왔습니다. 그래서 맨 처음으로 이제 항공사 지원서에 넣었어요. 그때 막 급하게 막 학원 등록하고 이랬어요. 승무원 학원, 과외 이런 거 등록해서 하나도 모르니까 좀 배우고 이랬는데 서류에서 떨어졌어요. 슬프게도. 근데 뭐 준비가 안 됐으니까 뭐 당연한 거야 이렇게 생각을 하고 이제 남은 학원 다니면서 계속 면접 준비 이런 거 했죠. 계속 토익 공부하고 그러다가 이제 또 한 번 더 공채가 떴어요. 이제 그때부터 막 공채가 올라오는 시기였어요. 이제 코로나가 풀렸고 항공권이 많이 회복이 된다 이래가지고 막 풀리고 있던 시기였단 말이에요. 그래서 항공사가 이제 점점 뜨는 거예요. 그래서 지원을 했는데 제가 한 3번 지원을 했는데 2번 서류 아니야 3-4번 지원을 했는데 2번 서류 붙고 2번 서류를 떨어졌는데 그 2번 중에 한 번은 서류에서 떨어지고 한 번은 면접까지 갔어요. 근데 항공사 면접이 진짜 절차가 길거든요. 한 3, 4차까지 있어요. 근데 1차 면접을 처음은 화상 면접으로 봤는데 그 면접에서 처음엔 떨어졌다가 2번째에 있던 화상 면접에서 붙은 거예요. 근데 제가 2번째 면접을 봤을 때는 그 화상 면접이 너무 많은 인원이 지원하다 보니까 제가 듣기로는 영상을 면접관님들이 끝까지 안 보신다. 첫인상이 제일 중요하다 했는데 처음에 떨어지고 나서 나는 첫인상이 별로 안 좋나 보다. 나 왜 떨어졌지? 혼자 이런 생각을 했단 말이에요. 그래서 2차도 했을 때 붙었으면 좋겠다 했지만 어느 정도 떨어질 거를 예상을 하고 봤었어요. 그때는 약간 처음보다는 간절함이 조금 덜했던 것 같기도 해요. 그걸 했는데 붙은 거예요. 그래서 와 이거 어떡하냐, 붙었는데 너무 좋은데 어떡하냐 싶었죠. 왜냐면 그때 이제 학원도 다니던 거 끊고 혼자 준비하고 있었거든요. 그래서 막 붙었는데 좋으면서도 무섭고 이랬어요. 그래도 너무 감사하죠. 그래서 너무 감사해서 오빠한테 얘기하고 너무 축하한다 하고 이제 일주일도 안 되는 시간 안에 면접 준비를 다시 해서 이제 그 대한항공 면접장에 갔어요. 저희 인생의 마지막 항공사 면접이었는데 갔는데 저도 키가 되게 큰 편인데 갔는데 제가 되게 조그만 거예요. 그 안에서. 그래서 일단 그게 첫 번째로 제일 놀랐고 이렇게 승무원이 되고 싶은 아름다우신 여성분들이 정말 많다라는 걸 두 번째로 느꼈고 그리고 좀 웃겼던 에피소드가 있는데 그때 제가 면접을 보러 가면 신체 검사를 해요. 키 재고 앞리치 검사를 해요. 승무원분들은 이 선반 위에 손을 올려야 돼가지고 앞리치 검사를 하는데 제가 앞리치 검사를 하다가 이 단추가 풀린 거예요. 이제 저는 최대한 높게 뻗으려고 했는데 그 단추가 풀린 거예요. 그래서 뒤에 있던 같이 면접 보던 분이 갑자기 저한테 단추 이러는 거예요. 그래서 에? 하고 봤는데 단추가 열려서 단추 얼른 닫고 감사합니다 하고 갔던 기억이 있어요. 제가 그때 정말 너무 창피했어요. 물론 이제 그 앞리치 검사는 면접관님이 딱 한 분이세요. 그냥 진짜 검사하는 정도여가지고 부담이 없는 자리여서 괜찮았는데 그냥 그 많은 그러니까 지원자들 앞에서 그랬다는 게 너무 창피하고 또 그분께 또 너무 감사하고 알려준 게
그랬어요. 저는 아직도 그게 기억이 나요. 단추했던 게. 아무튼 그러고 면접장에 들어갔어요. 한 3-4분 면접자분들이 3-4분 계셨는데 다 남자분들, 나이가 좀 있으신 남자분들이었는데 생각보다 엄청 친절하시더라고요. 근데 한 지원자 6명 정도 같이 들어가는데 공통 질문을 줘요. 그리고 이제 몇 명한테만 뭐 개별 질문 하시는 그런 분위기예요. 지원자가 너무 많다 보니까 이런 심층 면접이 좀 불가능한 환경이긴 하거든요. 특히 이렇게 뭐 최종 면접 아니고서는 이런 처음 대면 면접에서는 좀 거기서 솔직히 첫인상을 많이 보는 면접인 것 같기도 한데 어쨌든 많은 질문을 하지 않고 공통 질문을 했는데 제가 받았던 질문이 뭐냐면 이거 최종 합격하면 제일 먼저 뭐 할 거예요? 라는 질문이었어요. 그 말에 어떤 특별한 대답을 하겠어요. 저를 이제 돋보여야 되는데 할 말이 없는 거예요. 당연히 부모님한테 얘기하고 부모님이랑 맛있는 거 먹고 그러겠죠? 다들 대답이 똑같았어요. 저도 말을 하면서 이 질문은 어떤 걸 듣고 싶으신 거지? 혼자 생각을 했어요. 그리고 또 2번째. 직장 상사가 만약에 매뉴얼에 없는 거를 시킨다면 어떻게 할 거냐 이거였는데 사실 이것도 이 질문에 대한 답변이 정해져 있거든요. 그 항공사 내에 정해진 규칙이. 그러니까 또 그것도 다 똑같죠. 대답이. 그래서 또 똑같이 말을 했어요. 다른 분들이랑 별반 다를 거 없이. 그러고 나서 이제 개별 질문이 들어갔는데 제가 들어갔던 면접장에 실무분들, 다른 항공사에서 일하시는 승무원분들이 3분 있었어요. 그러니까 절반 정도가 이미 다 승무원을 하고 계시는 분들인 거예요. 그래서 이제 면접자님들은 이제 그분들한테 그 항공사는 어떻게, 뭐 취향지가 어떻게 되고, 뭐 한 달에 몇 시간 근무하고 이런 게 궁금하셔서 그런 거 물어보시더라고요. 그렇게 끝났습니다, 면접이. 저한테 개별로 질문 들어오지 않고 그냥 그렇게 끝났어요. 그래서 나 눈에 띄는 것도 없고 나 떨어지겠다 했는데 또 모르는 거잖아요. 또 기회를 또 열어주셔가지고 또 붙을 수도 있는 거고. 왜냐면 저는 제가 대면 면접까지 갈 줄도 몰랐었으니까 이제 제가 할 수 있는 거는 기도밖에 없죠. 그래서 이제 오빠도 기도해주고 저도 기도하고 했는데 떨어졌어요. 그래서 그때 막 엄청 울었던 기억이 나요. 제가 처음 대면 면접이었어가지고 엄청 기대를 했었나 봐요. 그래도 나한테 관심 안 줬지만 그래도 붙었으면 좋겠다 계속 그렇게 생각을 했나 봐요. 제가 그때 취업 준비한 지 한 6개월 정도 됐을 때거든요. 6개월 되니까 약간 마음이 조급해지기도 하고 그런 상태였는데 면접까지 보니까 사람이 붕 떴던 거죠. 떨어진 걸 보고 막 울었어요. 엄청. 엄마도 괜찮다 하는데 전 또 언제 면접 기회가 또 올지도 모르고 그런 마음에 슬퍼서 울었던 기억이 납니다. 그래서 처음에 이런 상태에서 화장품 관련된 활동들 그냥 취미로 하다가 이게 직업까지 연결이 됐는데 제가 이 화장품 회사 면접을 또 보러 갔을 거 아니에요. 그때 면접에서 보러 갔을 때 제가 승무원이 꾸민 거를 이제 말을 했었어요. 근데 그 면접관님께서 승무원 그럼 못하게 되는 거 아쉽지 않겠냐라고 물어보셨는데 안 아쉽다고 했는데 솔직히 아쉬웠단 말이에요. 왜냐면 저는 엄청 어렸을 때부터 그게 꿈이었어가지고 당연히 아쉽죠. 제가 하고 싶은데 안 한 게 아니고 못한 거니까.
그래서 이제 회사 다니고 있을 때도 항공사 면접 떴다고 하면 괜히 움찔움찔하고 약간 아쉬운 마음이 좀 있었어요. 맨 초반에. 여기 회사 들어오고 나서 초반에, 진짜 초반에. 근데 정말 감사한 게 뭐냐면 제가 말을 한 적은 한 번도 없지만 그 회사 오고 나서, 여기 회사 오고 나서 면역 질환이 있는 거를 발견을 했어요. 심각한 건 아니고 중증까지는 아닌데 그 루푸스라는 자가 면역 질환이 있는데 그게 몸에 무리가 가면 안 되는 병이래요. 햇빛도 보면 안 되고 아무튼 되게 조심해야 되는 그런 병인데 그거를 회사 오고 한두 달 후에 손이 안 움직여서 갔다가 발견을 한 거예요. 그래서 지금 와서 생각을 해보면 제가 이제 만약에 승무원이 됐는데 그 질병을 발견을 해서 승무원을 그만둬야 되는 상황이면 그게 너무 마음 가운데 힘듦으로 다가왔을 것 같은 거예요. 근데 어쨌든 지금 다른 직종을 하고 있는 상황에서 이거를 알게 돼서 그게 너무 감사하더라고요. 지금 화장은 안 하고 말만 많죠. 그냥 언젠가 한번 이 얘기 해야 되겠다 했는데 면접 얘기하면서 같이 얘기하면 좋을 것 같아가지고 이거 아이라인 풀어줄게요. 그래서 그게 너무 감사한 거예요. 왜냐하면 이 질병을 가지고 승무원이라는 직업은 할 수 없거든요. 워낙 불규칙한 일정을 소화해야 되는 직업이다 보니까 알았으면 아마 바로 그만둬야 되는 상황이었을 거예요. 근데 다른 직장을 다니고 있는 상황에서 그걸 발견하니까 내가 떨어진 이유가 있구나, 너무 감사하다라는 생각이 들고, 어쨌든 지금 직종도 제가 생각했을 때 저는 재밌거든요. 저한테 안 맞지가 않아요. 그래서 그것도 너무 감사하고, 또 지금 어쨌든 유튜브 하고 있잖아요. 그래서 그것도 너무 또 감사하고 그냥 다 감사하더라고요. 그래서 이렇게 또 돌아보면 또 감사한 거 투성이다. 결론. 감사한 거 투성이다. 그때는 너무 슬펐지만 시간 지나서 보니까 내가 그때 그게 떨어져서 너무 감사하다 라는 생각을 했습니다. 그래서 아시아나 공채를 떴는데 제가 제일 가고 싶었던 항공사라고 했잖아요. 근데 어쨌든 뭐 지금은 하고 싶어도 몸이 안 따라줘서 못하긴 하는데 뭔가 미련 없이 이렇게 할 수 있어가지고 그것도 너무 감사한 것 같고 그랬습니다. 마스카라 발라줄게요. 결론은 감사하다입니다. 저한테 그런 일이 있었어요. 그래서 저는 뭔가 취준 시기가 굉장히 짧은 편에 속하거든요. 6개월에서 1년 아직 안 되는 시간 안에 어쨌든 뭐 인턴이긴 했지만 그때는 그래도 좋은 경험을 하고, 제가 또 언제 승무원 준비를 또 해봤을라나 싶기도 하고, 그 면접 시기, 그 승무원 준비 시기가 좀 힘들긴 했는데, 왜냐면 외적으로 많이 보이는 그런 직업이다 보니까 외적으로 진짜 많이 신경을 썼거든요, 그때. 그래서 좀 힘들긴 했지만 그래도 잊을 수 없는 추억이다. 저한테는 잊을 수 없는 추억이다 입니다. 이거 도아 피그, 이거를 한번 발라보려고요. 근데 제가 이거를 어디다가 써야 되는지, 애교살에 바르는 건지 삼각존에 바르는 건지 모르거든요. 그래서 한번 쳐볼게요. 뭐 아무렇지 않게 다 발라도 될 것 같긴 한데 그래도 여기가 알려주는 대로 바르면 더 이쁘지 않을까요? 애교살이래요. 애교살 뽀용 도화 4종이래요, 이게. 그러면 도화 피그를 애교살에 한번 발라볼게요. 그러면은 여기다가 이게 약간 금펄이 들어가 있어요. 예쁜데요?
예뻐요. 예쁜데요? 완전 울먹울먹해요. 마음에 듭니다. 지금 트임을 안 해서 조금 어색해 보이는 거거든요? 근데 너무 예쁜데요? 지금 제가 이게 트임 컬러인 줄 알고 트임을 안 갖고 왔는데 트임도 갖고 오도록 하겠습니다. 자꾸 끊어서 죄송합니다. 맞습니다. 이거 모브밤 발라줄게요. 이렇게. 저희 얘기는 어땠나요? 이렇게 해줍니다. 그리고 피넛 베이지. 어쩌다 보니 지금 완전 핑크핑크, 눈이 핑크핑크해졌어요. 그쵸? 제가 처음 저의 병명을 얘기해본 것 같아요. 제 주변에서도 아직 모르는 분들이 많아요. 제가 굳이 얘기를 안 하고 다녀가지고. 처음에 들었을 때는 뭔지 모르니까 이게 무슨 병인지도 모르고 처음 들어보니까 무서운 거예요. 막 찾아보면 중증이신 분들, 좀 상황이 많이 진행되신 분들은 결과가 많이 안 좋아가지고 너무 무서워서 막 울고 왜 나한테 이런 질병이 이랬거든요, 처음에는. 근데 일단 이거에 대해서 오빠도 많이 기도하고 있고요. 저희 엄마도 많이 기도해주고 있고요. 저도 기도하고 있고 주변에서 많이 기도해주고 있고, 어쨌든 회사 다니면서 발견된 게 또 너무 감사하고 빨리 발견된 거거든요, 저는. 그래가지고 그게 또 너무 감사하고 그렇습니다. 그래서 뭐든 뭔가 몸에 무리 안 되게끔 하려고 많이 하고 있어요. 이렇게. 진짜 뭔가 이 눈에 도화픽을 바르니까 완전 화장이 진해 보여요. 그쵸? 그리고 뭔가 여기만 너무 붉은 느낌? 그래서 일단은 제가 이거 바르고 싶거든요. 이거 밀크 컬러. 이거를 중앙부, 이거를 바르면 다크서클이 약간 강조될 것 같으니까 17호를 한번 바르고, 그리고 이거 화이트를 약간 중앙에 한 번 더 이렇게 코에다가 하이라이터를, 우펄 하이라이터를 주겠습니다. 이 쿠션 있는데 왜 쿠션 안 쓰냐 생각하시는 분들도 계실 것 같은데, 사실 이거 쓰다가 마음에 안 들어서 지우고 다시 찍는 거거든요. 근데 지금 제 눈앞에 보이는 퍼프가 이것뿐이라서 이걸 쓰고 있습니다. 이 퍼플은, 이 쿠션은 저랑 안 맞아요. 굉장히 분명하게 말할 수 있습니다. 이거 저랑 되게 안 맞는 쿠션이에요. 근데 뭔가 눈이 좀 아파 보이지 않아요? 너무 붉어서?
그쵸? 약간 왜 이렇게 얼룩져 보이지? 제가 너무 많이 발랐을까요? 너무 도와 한 느낌이에요. 지금 블러셔 발라볼게요. 일단은 지금 너무 얼굴이 하얗고 이것만 보여가지고 그런 걸 수도 있으니까 해보고 아니면은 좀 수정을 해보도록 하겠습니다. 이게 무편집본이면 이럴 수밖에 없어요. 일단은 이렇고요. 제가 오늘 갑자기 화장하게 된 이유 이거거든요. 이 기획 세트 이것도 투쿠 아까 제가 바른 거 사면은 주는 증정인데 이 블러셔 이게 너무 예쁜 거예요. 이 두 개가 그래가지고 이 두 개를 한번 발라보도록 하겠습니다. 일단은 이거 핑크 컬러를 복숭아 컬러를 바를게요. 약간 두께감 있게 발리는 블러셔입니다. 근데 진짜 이거 증정용으로 너무 잘 나오는 것 같아요. 투쿠가 기획 세트를 진짜 잘 내요. 진짜 사고 싶게. 나는 이 펜슬이 이미 있는데 저 증정이 너무 갖고 싶어서 또 사야 되겠어 하는 그런 기획 세트를 항상 내는 것 같아요. 진짜 능력입니다. 이렇게 소비자들의 마음을 잘 아는 거는 뽀용뽀용합니다. 근데 지금 이 도화에는 약간 많이 뽀용뽀용하죠. 그래서 아마 이 핑크가 도화 피그가 아니라 도화 핑크랑 세트일 거예요. 그럼 저는 이 빨간색을 한번 발라볼게요. 이게 좀 진한데 수채화 메이크업이 하고 싶었던 건데 이게 수채화 메이크업 될지 의문이 갑자기 드네요. 이렇게 눈 밑에 이렇게 발라줍니다. 이렇게 코에도 한번 슬쩍 발라볼게요. 저는 마음에 들어요. 마음에 들어요. 이게 단독으로 나온다? 그래도 살만한 가치가 있는 블러셔입니다. 근데 증정으로 준다? 그럼 이건 무조건 사야 됩니다. 광고 아니고요. 그냥 브랜드 측에서 선물로 주신 건데 너무 마음에 듭니다. 아까는 이 애교살만 딱 보였는데 확실히 블러셔까지 바르니까 전체적으로 좀 조화로워졌죠. 그리고 뭔가 이 눈가에 붉은기가 조금 부족한 것 같아가지고 이 블러셔를 조금만 더 얹어줄게요. 제가 아까 바른 섀도우는 완전 베이지 해가지고 약간 붉은기를 더해주겠습니다. 이렇게
코에다가 빨간 색깔 바르니까 뭔가 또 느낌이 다른 것 같아요. 이렇게. 그리고 쉐딩을 해주겠습니다. 여러분 올리브영 장바구니 뭐 담으셨나요? 저는 아마 웨이크메이크를 이번에 그 유튜버 소울님이랑 공동 개발한 그거를 살 것 같아요. 그리고 여러분, 제가 이거 광고 진행 예정인데 이게 광고 후에 올라갈지 모르겠지만 이거 페리페라 떡이랑 이거의 기획 세트가 이 브러쉬를 주거든요. 이 브러쉬가 좋아요. 이 브러쉬가 제가 가지고 있는 이런 노즈 쉐딩 중에 이게 제일 좋은 것 같아요. 이 브러쉬 때문에 이 기획 세트를 사야 할 정도입니다. 이거 좋습니다. 두 개를 주거든요. 이 기획 세트 안에 브러쉬가 두 개가 들어있는데 둘 다 딱 코를 딱 잡아줘서 너무너무 좋습니다. 제가 웬만하면 광고 제품 했던 거 일부러 광고 때문에 추천하고 이런 거 절대 안 하고 진짜 사심으로 추천하려고 하거든요. 그래서 더 신중하게 뭔가 다른 광고 영상이 아니라 다른 영상을 더 신중하게 하는 편인데 일단 이거는 진짜 기획세트, 이 기획세트는 진짜 살 가치가 너무 있습니다. 이 브러쉬 때문에. 쉐딩이야 워낙 아마 다들 있으실 것 같아가지고 굳이 사라고는 안 하고 싶은데 이 브러쉬 때문에 가치가 있습니다. 그리고 저랑 같은 톤이신 분들은 이 떡이랑 정말 사랑할 거예요. 딱 저희 컬러여가지고 그 영상은 나중에 올라온 영상일지 아니면 이미 올라온 영상일지 모르겠지만 그 영상을 봐주시면 감사하겠습니다. 이렇게 턱시딩 해줍니다. 그리고 오늘 립은 제가 좀 여러 개 갖고 왔어요. 제가 산 거랑 받은 거랑 제가 최근에 너무 바빠가지고 아예 못 보여드린 것 같은 거예요. 그래서 한번 쫙 보여드리고 발라보도록 하겠습니다. 일단 이슬 발랐던 거를 살짝 덜어내고 제가 뭘 샀냐면 일단은 최근에 이거 롬앤 물틴트 샀고요. 그리고 갖고 싶었던 거 웨이크메이크가 아니라 3C 웨이백이랑 머머링이라는 컬러 샀고 그리고 이거 샀어요. 시미에이즈 이것도 샀거든요. 근데 이거 시미에이즈는 이것도 진짜 예쁜데 일단 웨이백이랑 이 컬러가 완전 베이스 컬러여가지고 한번 손에다 발라볼게요. 이건 너무 유명해가지고 샀어요. 이런 베이스 그리고 이거 시미에이즈 이런 컬러인데 이거는 블러 했을 때가 예뻐요.
이런 컬러 예쁘죠? 뭘 바를까요? 뭔가 저 물틴트, 저 롬앤 물틴트 안 좋아해요, 여러분. 사지 마세요. 장점이 하나도 없습니다. 가격이 장점입니다. 비밀이에요. 비밀? 누구한테 비밀인지 모르겠지만 아무튼 별로입니다. 그 착색도 너무 안 예쁘게 되고 지속력도 안 좋고 컬러도 안 예쁘고 이상해요. 아무튼 최근에 제일 못 샀다 하는 템입니다. 이거 웨이백 발라줄게요. 이제 롬앤한테 아무런 연락도 안 오겠다. 그쵸? 원래도 안 오긴 했는데 제 롬앤 싫어하는 거 아니에요. 왜냐면 저 롬앤 쉐딩 진짜 잘 쓰거든요. 그냥 저 물틴트가 안 맞아요, 저랑. 이런 유명한 데는 진짜 이유가 있어요. 그쵸? 예쁜데요? 뭔가 이 빨간 색깔 발라도 예쁠 것 같기도 하고 제가 이것도 갖고 왔어요. 핑크 체크 페리페라 블러 틴트인데 이거는 핑크기가 있어요. 이런 핑크? 그래서 저 아직 한 번도 안 발라봐가지고 한번 발라보고 결정을 해볼까봐요. 한번 발라보겠습니다. 제가 이런 쿨한 컬러는 이렇고요. 이런 컬러. 마음에 안 들고 이런 건 절대 아니에요. 근데 뭔가 이 도화도 한번 발라보고 싶어가지고 스트로베리 컬러 이거를 지워보고 이것도 한번 발라보도록 하겠습니다. 제가 요즘 입술 상태가 너무너무 안 좋거든요. 그래서 입술 발색을 좀 최소화하려고 하고 있어요. 조금 대충 닦아주고 이걸 한번 발라볼게요. 근데 이게 입에 발라도 되는지는 잘 모르겠는데 이 둘이 질감이 좀 다른 것 같아요. 이 스트로베리가 저거 복숭아 컬러보다 더 단단해요. 저거는 복숭아 컬러는 조금 뭉개지면서 발리는 거 있잖아요. 이 질감이 부드러워가지고. 그런데 이거는 그냥 그런 느낌이 아닙니다. 이렇게 입술에 올려도 되네요. 괜찮네요. 근데 블러셔를 조금 더 욕심내서 발라줄게요. 오늘 약간 블러셔에 포인트를 많이 주고 싶어가지고 와, 지금 거의 1시간째 이러고 있네요. 오늘 얘기해서 그래요. 이렇게 뭔가 오늘은 또 점도 찍어주고 싶은 그런 묘한 날입니다.
이거는 이걸로 가끔 그러고 싶은 날이 있어요. 점도 없는데 괜히 찍고 싶은 날. 난 여기다가 이렇게 찍어볼까요? 근데 뭔가 블러셔가 붉어지니까 아이라인도 높게 올리고 싶어요. 이렇게. 제가 여기 중기가 있거든요. 근데 괜히 또 올리면 또 망하겠죠? 그러나 올리지 않겠습니다. 그리고 이거 섀도우를 조금만 찍어서 여기 한번 풀어줄게요. 이렇게 한 번 더 찍어줬습니다. 아, 그리고 제가 이 팔레트 너무 좋아하는 이유가 이거 처음에 손에 발색했는데 너무 예쁜 거예요, 이 하이라이터가. 그래서 이거를 한번 이렇게 발라주겠습니다. 예쁘죠? 여기도 한번 쓱 쓱. 이렇게 해줬습니다. 오늘은 블러셔가 다 한 메이크업입니다. 너무 덥네요. 이렇게 했습니다. 저희 방에 에어컨이 없어가지고 지금 땀을 흘리면서 메이크업을 하고 있습니다. 아무튼 이렇게 메이크업을 끝냈습니다. 어떤가요? 오늘 약간 투쿠 이거 기획세트 거의 영업하는 영상인 것 같은데 너무 마음에 들어서 영업할 수밖에 없었습니다. 이런 색감 예쁘죠? 컬러감. 제가 원래 얼굴에 이렇게 채도를 많이 올리지 않는데 이런 채도 있는 이 아이 메이크업이랑 연결해서 채도를 올려주니까 과하지도 않은 것 같고 너무 예쁜 것 같습니다. 그러면 이렇게 무편집본을 맞춰보려고 합니다. 지금 이제 딱 1시간이 되려고 하거든요. 1시간 너무 기니까 이렇게 한번 맞춰보도록 할게요. 오늘 주절주절 제 얘기가 너무 길었던 것 같긴 한데 그냥 가벼운 마음으로 영상 봐주셨으면 좋겠고요. 오늘도 부족하지만 제 영상 봐주셔서 너무너무 감사하고 오늘도 좋은 하루 보내세요. 안녕. 영상 끄도록 하겠습니다.